아침에 가능하면 과일을 먹으려고 노력하고 있어요. 오늘 아침에는 일어났는데 배가 고파서 고구마를 먹었어요. 냉동실에 있던 고구마를 데펴서 렌지에 데펴서 하나 먹었어요. 그리고 과일은 지금 배를 먹어요. 배가 기관지에 좋다잖아요. 가래, 기침 가래에 좋거든요. 그래서 요즘 아침 매일 배를 하나씩 깎아서 먹으면은 가족들도 같이 먹고 나도 먹고. 오늘 지금 배가 마지막 하나인데 사러 나갈 시간이 없는 게 아니라 나가지 못하겠어요. 밖에 차가운 기온을 맞을 수가 없어서 안 나가고 있어요. 시장할 기운이 안 나는 거죠. 마트도 그렇고. 시장에 과일이 되게 싸거든요. 시장을 사고 싶은데 지금 제가 몸이 안 좋으니까 시장에 나갈 수가 없어요. 운동하러 일주일에 원래 2번씩 나가는데 지금 방학이거든요. 이번 주하고 다음 주하고 쉬어요. 그래서 일부러 가야 되니까 몸이나 지금 좀 좋으면은 가겠는데 몸도 완전 안 좋고 해서 갈 수가 없네요. 오늘 마지막 배를 그래서 깎고 있습니다. 다음 주에 지금 오늘이 금요일이니까 이제 하여간 2, 3일 안에 조금 기운이 나면은 시장 가서 과일 좀 사야 될 것 같아요. 2월 달에는 지금 올림픽이 청소년 올림픽이 있잖아요. 개최지는 강릉이지만 경기하는 곳은 여러 곳이에요. 평창도 있고 뭐 정선, 강릉 뭐 이런 데 살아봐요. 근데 일단 개최지는 강릉이니까 모든 행사를 강릉에서 할 거 아니에요. 이 사이가 출장이 이제 그래서 많아요. 출장이 일주일간 있고 그리고 그 출장 아닌 기간도 계속 당직하고 공휴일 휴무하고 당직을 번갈아 해야 돼요. 당직 휴무 당직 휴무 이렇게. 그래서 우리 딸이 좀 애기 보기가 힘들 것 같아서 집에 와 있으라고 해야 될 것 같은데 우리 딸은 내가 자기 집에 와 있기를 바라지만 또 그러면 또 불편한 사람들이 많고 하니까 애기 키우는 동안은 우리 딸한테 이 엄마가 도움이 돼야 되겠죠. 많이 도와주고 싶고 보고 싶고